뭐? 루마니아에서 사용하는 전통 세탁법이 있다고? 루마니아에서는 중세시대부터 전해 내려오는 전통 세탁법 발토아레를 여전히 사용하고 있습니다. 이 방법이 최신 세탁기보다 효율적이라는 이유로 많은 사람들이 선호합니다. 이 전통적인 세탁 방법은 마을 중앙에 설치된 커다란 공용 나무통에서 이루어집니다. 세탁물을 나무통에 넣기만 하면 물의 낙차와 회전력으로 저절로 세탁이 됩니다. 이 과정에서는 전기나 수돗물이 전혀 필요하지 않아 매우 경제적입니다. 또한 천연세제를 사용해 친환경적이기도 합니다. 이 세제는 나무를 태우고 남은 재로 만들어지는데 이 재에는 탄산칼륨이 포함되어 있어 찌든때를 효과적으로 제거합니다. 또한 물레방아를 이용한 나무 망치가 세탁물을 두드려 더 깨끗하게 만들어줍니다. 이 나무통은 세탁 외에도 욕조로 사용되거나 마을 사람들의 물놀이 장소로도 활용됩니다. 이렇게 전통을 지키며 동시에 자연과 조화를 이루는 방식이 루마니아 사람들의 생활에 깊이 뿌리내려 있습니다.